傳婚禮正式開始。現場所有个貴賓好朋友，大家恁早，大家好。歡迎大家今日來到𠊎等高雄客家園區呢，來參與𠊎等个客家集團婚禮哦。今日呢，非常非常歡喜，好个日仔啊哦！邀請𠊎等所有个貴賓好朋友呢，共同來見證。哎喲，𠊎等个小朋友哦，哦，迫不及待已經來到𠊎等个舞台現場了哦。該恁仔啦，一開始啊，先邀請現場所有貴賓好朋友，別等啊，𠊎等个新人愛入場以前呢，邀請大家呢共同來欣賞。這呢係𠊎等个蘭嶼兒童舞蹈團，佢成立在个2005年哦，那致力推廣𠊎等客家文化，將𠊎等客家个文化个精神啊吼，融入在个舞蹈裡背，來呈現無共樣个表演藝術。接下來呢，就由大家熱情个掌聲，來歡迎我們的蘭嶼兒童舞蹈團，掌聲歡迎！哦！雪花个油桐花，5月啊，會變成落雪花。